그렇지. 시간 다 낸 거야. 자기들도 이제. 이 친구들도 먹기 싫어도 먹다가 간 거 아니에요? 일단 저거 이거처럼. 그 양이들이 스트레스를 받진 않나요? 그러게. 아마 그렇게 많은 분들이 찾지는 않으셔가지고 근데 아직은? 너무 많이 가시면은 아마 그럴 것 같아요. 그러니까 관광지가 아니고 네, 그냥 관광지가 아니에요. 작지만 그래도 주민들이 사시는 동네니까 가더라도 좀 조용히 갔다 와야겠네. 근데 그나마 다행인 게 이제 배가 2번 하루에. 네네네. 그 정해진 인원만 갈 수 네, 있고. 네 맞아요. 목말라요. 아, 뭐 좀 사먹을까? 이제 물어봐. 편의점. 스미마셍. 스미마셍. 아, 혹시 콤비니 이마스까? 어머! 너? 아리마셍. 어머! 뭐 편의점 없어요? 아이고 규선 씨 큰일 났다. 없대. 너? 아, 목마른데? 목마른데? 거기에 또 파는 물이 있을 거야. 없대요. 어? 없대. 없다고? 아니, 조용히 해. 배 타고 또 가면 육지잖아. 그럼 거기 가서 먹으면 되지. 뭘 지금 얼마... 얘기를 아까 배 타고 여기 들어오기 전에 형이 했는데 편의점이 아리마셍. 야, 냉랭하네요, 냉랭하네요. 이병재 봐봐. 응. 아니, 봐야지. 보고 있어. 형 안 보고 있잖아. 보고 있어. 되게 멀게 느껴진다? 너가 응. 맨날 얘기하는 거 있잖아. 아, 온천 가고 싶다, 일본 온천 가고 싶다 했잖아. 응. 아 온천 있어? 바로 숙소 도구 온천. 온천 딱 하고 거기서 저녁 싹 먹고 몸 싹 지지고 오, 좋다. 그래. 이렇게 하면서 뭐 좋게 풀자. 좀 무겁다. 아니 뭘 풀어 좀 무겁던 감정. 나 하나도 없는데. 그렇다면 다행이고. 나 없어. 너가 뭐 형한테 섭섭한 게 있으면 서운한 게 있으면 얘기해. 형이 항상 아니 거기 가서. 형이 항상 아니 거기 가서. 물 한 번 못 먹으면 그렇게 되는 거야? 아니지? 온천 가자. 그래. 잘 준비해놨어. 한번 믿어줘. 알겠어. 알았어요. 애들한테 인사하자. 타다네. 스네코상 타다네. 가만해! 저녁 맛있는 거 먹자. 어? 저녁 맛있는 거 먹고 이렇게 해피하게 마무리하자 여행. 우리 호텔로 가나요? 여기다. 아 진짜 좋다. 여기도 좋아. 내가 봤을 때 여기 또 여기만의 게 있나? 일본 특유만의 느낌 호텔이라고.